วิงวอนกราบขอร้อง ให้พ่อแม่พี่น้อง ไปฟังหมอลำ อยู่งานกาชาดแห่งเมืองน้ำดำ ฟังหมอลำเสียงวิหกนกพงศกร วันที่ 9 มีนาคม 2568 หมอลำเสียงวิหกนกพงศกร สิทำการแสดงที่งานมหกรรมโปงลางแพวากาชาดกาฬสินธุ์ พ้อกับพระเอกนางเอกดาวตลกหางเครื่องด้านหน้าเวทีกว่า 300 ชีวิต เช่น นกพงศกร อ้ายแพทย์ธิดา ออดปานดำ พัชรา ตุ๊ตู่ แววมิน ลุงเอก ทอฟฟี่ ปิม โอ๊ต หมูหยอง ส้มโอ ใบเตย ย่านู ย่าคิง กำนันแพทย์ จงอาง ยายสาย ยายไป โอ้ย ไล่กันบ่หวาดบ่ไหว หลายคัก อย่าลืมอย่าพลาด วันที่ 9 มีนาคม 2568 นี้ พบกันที่งานมหกรรมโปงลางแพวากาชาด จังหวัดกาฬสินธุ์ ม่วนและสนุกแน่นอน